ปีใหม่ โดยเฉพาะคำว่าปีใหม่ไทย ที่จริงมันมีใช้มาในพุทธศาสนาตั้งนานแล้วเด้ แต่ว่าประเทศไทยเฮานี่ สุวรรณภูมิเฮานี่ รักษาประเพณีสืบไว้ได้มาคงทนถาวรกว่าหมู่ เลยเข้าใจว่าเป็นปีใหม่ไทย ก็บ่ผิด ปีใหม่ไทย ที่ไหนได้เป็นปีใหม่ในพุทธศาสนานี่แหละ จักว่า สงกรานต์ แปลว่าร่วมกันทำความเจริญให้ก้าวหน้าไปพร้อมๆ กัน ถือเอามื้อที่ฮ้อนที่สุดเป็นมื้อปีใหม่ เริ่มต้นใหม่ ปีใหม่คือวันเริ่มต้นใหม่ แล้วก็เมื่อมีอัตตสัมมาสมาหิตา มีการประชุมกันเนืองนิดแล้ว จากเคยขัดแย้งบาดหมาง จากเคยบ่ลงรอยใจกัน บ่เข้าใจกัน จึงวางอัตตาตัวตนลงมา แล้วก็มามีการประชุมสงเคราะห์ซึ่งกันและกัน สงเคราะห์ซึ่งกันและกันเรียบร้อย วางอัตตาตัวตน อัตตสัมมานี่ วางมา แล้วเปลี่ยนเข้ามาสู่ความเป็นสัมมาทิฏฐิร่วมกัน แล้วก็พร้อมใจกัน เอิ้นว่าสงกรานต์ พร้อมใจกันที่จะก้าวไปด้วยกัน เพื่อที่ก้าวสร้างความเจริญไปพร้อมๆ กัน เอิ้นว่าสงกรานต์ หรือวันปีใหม่นะ ซึ่งมีมาในพุทธศาสนานี่แหละนะ คือเอามื้อที่ฮ้อนที่สุด เป็นมื้อถิ่ม ทิ้งความร้อนที่สุด หมายถึงตลอดชีวิตของคนมาสะสมสิ่งใดที่มันเป็นของบ่ดี เป็นของร้อน สะสมมาเรื่อยๆ จนถึงว่าในกลางปีหรือร้อนที่สุดคือเดือนเมษานี่ แต่กี้เมษาก็บ่ทันได้จัดเข้าเป็นเดือน มีแต่ว่าเมษ ปรเมศ หรือเมษ จุดสูงสุดแห่งความร้อน เมษะ นั่นแหละ เพิ่นเลยให้ถิ่มความร้อนทั้งหมด มาเริ่มต้นกันใหม่ เริ่มเมษา แต่กี้บ่ทันได้กำหนดดอก มกรา กุมภา มีนา เมษา พฤษภา บ่ทันได้กำหนด แต่ว่ามันก็มีมาเป็นติดๆ ขัดๆ นั่นแหละ บ่ทันได้ลงโต จนบัดนี้ก็แล้วเดือนนี้ มื้อนี้ เป็นมื้อเมษา เป็นมื้อร้อนที่สุด แล้วก็ทิ้งสิ่งที่เคยสั่งสมในอกุศลจิต อกุศลธรรม ในเรื่องราวต่างๆ ให้มันสั่งสมความร้อน ร้อน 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 จนถึงที่สุดแห่งความร้อนที่สุด เรียกว่าเมษะ เมษ ร้อนที่สุด ที่นี่ครับ ประชุมกันสงเคราะห์กันเนี่ยเรียบร้อยแล้ว เกิดความสมัครสมานสามัคคีใหม่ แล้วให้ทิ้งของเก่าอันเป็นเครื่องรุ่มร้อนและก็ร้อนที่สุด แล้วจึงว่ามาเริ่มต้นกันใหม่ เริ่มจากปีใหม่ ปีใหม่เราจะก้าว ปีใหม่เราจะสร้างความเจริญก้าวหน้าไปพร้อมกัน จึงว่าปีใหม่ไทยหรือวันปีใหม่คือวันมหาสงกรานต์ ประเทศไทยมันรักษาได้นานมาตลอดตลอด โอ้ย ก็หัวใจพุทธศาสนา หรือประเทศพุทธศาสนามันเกิดอยู่นี่ มันสิไปนานหรือบ่นานก็มีมาตลอดกาลทุกเมื่ออยู่แล้ว อันประเทศอื่นๆ คือมันเหมือนก้อนหินนั่นแหละ ถิ่มลงน้ำตู้ม นั่นแหละคือจุดศูนย์กลาง นอกนั้นกระเทือนออกไป การรักษาจึงเบาบาง เหมือนกับคลื่นมันค่อยหายไป หายไป ซั่น นั่นแหละ จั่งว่าเฮา อันนี้คือนำมาเปรียบมาเทียบให้ฟังซื่อเด้ แต่ว่าเฮาเบิ่งสาระในชีวิตบัดนี้ ชีวิตนี่ อย่าไปใช้แต่กับสิ่งที่ไร้สาระ ไปเล่นสนุกสนานเฮฮา คือรื่นเริงบันเทิง สงกรานต์ตะกี้บ่ได้ไปสาดน้ำ บ่ได้ไปปะแป้ง บ่ได้ไปเอาหยังยองหัวกัน เมื่อมีการประชุมและสงเคราะห์กันขึ้นแล้ว มารดาบิดาปู่ย่าตายาย ตลอดทั้งบุคคลผู้มีพระคุณ เลี้ยงโต ให้ลูกหลานผู้มีอายุพรรษาอ่อนกว่า เข้าไปทำการขอขมา เลยมีการหยด อันเรียกว่าหดน้ำ สรงน้ำ เลยมีการสรงน้ำ คือเขาจี้เขาเจ้าแค่เอามือเด้ให้กับตีน และให้ลูกเต้าเหล่าหลานผู้มีอายุอ่อนกว่าล้างฝ่ามือล้างตีน แล้วผู้เฒ่าผู้แก่หรือครูบาอาจารย์ทั้งหลายมันก็ให้อภัย ซุมื้อนี้มั่วไปเบิด จักว่าล่ะ มั่วไปแล้ว เพี้ยนไปบักหลายแล้ว นั่นแหละ ที่ว่ารดน้ำดำหัว ก็มีความหมายมาจากแต่พุ้น แต่ว่านี่ขอขมา ขอล้างมือ ขอล้างตีน ขอแก้ตัวใหม่ ขออภัยในความผิดพลาด กับบุคคลผู้มีพระคุณ บ่แม่นแต่ว่าพ่อแม่โดยสายเลือดของเฮาเด้ คนเฒ่าคนแก่ คนที่ทำคุณเอาไว้ในกาลก่อน สิเป็นพ่อไผแม่ไผปู่ย่าตายายไผก็ซ่าง รวมแล้วเป็นบุคคลผู้มีอายุ เพิ่นให้ระลึกนึกถึงคุณ เพิ่นบ่ได้ให้ลืมคุณ และคำว่าสงกรานต์ สงกรานต์ก็ดี มันก็แปลว่าจั่งซี้ แปลว่าเจริญก้าวหน้า เริ่มต้นใหม่ แล้วมาร่วมกันทำความเจริญก้าวหน้า โดยถือเอาวันที่ร้อนที่สุดคือเมษะ กลางเมษะ 14 หรือ 15 นี่ 14 เมษะ ร้อนที่สุด เมษะนั่นของปี เพิ่นจึงให้ที่เคยสั่งสมมาตั้งแต่เริ่มต้นพุ้นละ บืดมาจนถึงนี่ ทิ้งเสียให้หมด อัตตาสัมมาสมาหิตา สิ่งที่เป็นตัวอัตตาตัวตน สิ่งที่ค้างคาไว้ในหัวใจเจ้าของเอง ถือมีการสงเคราะห์หรือประชุมกัน อนุเคราะห์ซึ่งกันและกัน มีการอภัยให้ซึ่งกันและกัน เคลียร์กันออกว่าผู้ใดติดค้างสิ่งใดนั่นนี่ แล้วขออภัยโดยการขอยอมรับโดยการล้างมือล้างเท้า จึงเป็นที่มาของการสาดน้ำ บ่ได้สาด จึงมีอยู่ พวกเฮาก็เอาพระมา พระพุทธรูปมาสรงน้ำ มาหดแต่หัวพุ้น บ่ได้หดหัว หดปลายมือซื่อๆ เข้าใจบ่ล่ะ เพิ่นเอาแค่ปลายมือซื่อๆ ลงส่ำนี้ซื่อๆ นี่คือเราอภัยให้ หรือแปลว่าให้ก็ได้ มันจะเกี่ยวกันกับคำว่าอุทิศ แปลว่าให้ ให้อภัย เหมือนกันกับพระเจ้าพิมพิสารหยาดน้ำลงในฝ่ามือของพระพุทธเจ้า เอามือลงมารองน้ำ เป็นประเพณีเก่า เราให้อะไรกับใคร ก็ให้สัญลักษณ์ว่าหยาดลงไปด้วยน้ำ พระเจ้าพิมพิสารเพิ่นถวายวัดป่าไผ่ สวนไผ่เวฬุวัน ว่าขอถวายสวนไผ่นี่ให้เป็นที่พักของหมู่สงฆ์ทั้งหลาย ข้าพเจ้าจะขอให้ เลยเอามือมาหลั่งน้ำทักษิโณทก ไหลลงไป เลยเป็นประเพณีนั้นสืบมาเหมือนกัน นี่แหละ แต่ว่าต้นประเพณีสิบอกให้ เป็นแบบนี้ สงกรานต์แปลว่าทำความเจริญให้เกิดขึ้นไปด้วยกัน ถือเอาวันนี้ เรื่องราวต่างๆ ที่ผ่านมา ที่มันเคยมีเรื่องบาดหมางข้องคาซึ่งกันและกัน ถิ่มให้เบิด เริ่มต้นใหม่ เริ่มต้นใหม่ บ่ทำตัวเหมือนเก่า อันใดที่หมู่ตำหนิติเตือนโดยบ่เป็นประโยชน์โดยสาธารณะ โดยเห็นแก่ตัว คนมันรู้อยู่แต่ว่าต้องมีผู้กระแทกให้แหน่จักหน่อย เริ่มต้นใหม่แต่บัดนี้ จากมื้อใหม่มันก็เป็นวันที่ 1 ของสงกรานต์ ของปีใหม่ เป็นเริ่มต้นใหม่ เป็นเหมือนกับว่าเริ่มต้นใหม่นะ เริ่มต้นใหม่ เฮาก็เริ่มใช้ชีวิต ชีวิตนี่ใช้มาไร้สาระแล้วก็ควรน้อมเข้ามาสู่สาระ สาระก็คือการได้สร้างประโยชน์ต่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนต่างหากล่ะ การสร้าง การสละ มันบ่แม่นไปหาเล่นติ๊กๆ แต๊กๆ คุยโว้โอ้อวดคนนั้นคนนี้ อมภูมิ สารพัด เฮาต้องใช้ชีวิตนี้ให้มันมีค่าที่สุด ทุกวินาทีพร้อม บ่เฮ็ดอันหนึ่งก็เฮ็ดอันหนึ่งล่ะนา ในชีวิตนี่ บ่แม่นไปหาเล่นเรื่องไร้สาระ อย่าลืม ตายไปบ่ได้เฮ็ดกันแล้วกัน มีแต่รับผลและวิบากของมันเอง และขณะที่เฮามีชีวิตอยู่ เฮาต้องใช้แบบใดจึงมีสาระ ในขณะที่บ่มีการงานอันอื่น อันเป็นวัตถุของโลก ภาวนา สวดมนต์ ระลึกถึงคำสอนบทนั้นบทนี้ ใคร่ครวญพิจารณาอนิจจังทุกขังอนัตตา ใคร่ครวญในปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลาย ของสรรพสิ่งทั้งหลายที่เกิดขึ้นแล้วก็ดับไป ใคร่ครวญนี่เป็นประโยชน์โดยภายใน เป็นประโยชน์โดยตน เป็นประโยชน์โดยภายนอก ประโยชน์ตนได้ถึงพร้อมแล้ว ประโยชน์ภายนอก ประโยชน์ผู้อื่นก็ถึงตามตัว การนี่แหละคือพวกเฮาเฮ็ดนี่แหละ มีแต่ความคิดสิให้ บ่เคยมีความคิดสิเอาสิเก็บ บ่มี ปลูกต้นไม้ก็ให้ ให้ไว้เป็นอาหาร ให้ไว้เป็นทาน ให้ไว้กับหมู่สัตว์ทั้งหลาย อันเป็นจาคะ ความเสียสละ ความเห็นแก่ตัวของตัวเอง จาคะ สละออกจากความเห็นแก่ตัว นั่นแหละ เศรษฐีมีเงินแสนเงินล้านก็บ่มีความหมายเด้ หากไม่เคยช่วยใคร โดยไม่หวังสิ่งใดตอบแทน บ่มีความหมาย พวกนี้ เป็นเศรษฐีในเมืองคน กลับไปทุกข์ทนและยากจนในเมืองผี ในปรโลกในขั้นต่อไป และยาวนาน รวยชาติเดียว รวยชาติเดียว บ่ต้องเบียดเบียนไผก็ได้ แต่ว่ามีแต่ความขี้ตระหนี่ถี่เหนียวของตัวเอง จักบ่ บ่หาแต่ไปฆ่าคนก็ได้ แต่ว่าเก็บกำไว้ กอบไว้ หวงแหนไว้ แค่นั้นคำว่าเปรต แค่นั้นคำว่าเดรัจฉาน บ่หาแต่ไปฆ่าไผ และถึงบอกว่า มึงรวยไปโลด ในเมืองคนนั่นน่ะ แต่ว่ามึงจะยากจนและทุกข์ทนในเมืองผีในปรโลกอันหนา ยาวนานพร้อมเด้บัดนี้ บ่แม่นส่ำนั้นเด้ บ่แม่นแค่ชาติเดียวหนึ่ง ดีบ่ดีมันบ่เชื่อซ้ำ ไอ้ความไม่เชื่อ ไอ้ความไม่รู้นั่น เกิดมาเป็นคนชาติหนึ่งนิดหน่อย 70 80 ปี แต่ว่าไปทุกข์ทนจนหนึ่งกัปมั่ง สองกัปมั่ง ห้ากัปมั่ง อสงไขยมั่ง จึงบอกว่าเฮาอย่าไปใช้ชีวิตอยู่ไร้สาระหลาย คนรวยเฮาบ่สะออนดอก มันบ่ได้มีความสุขส่ำเฮาดอก คนที่ไม่มีอะไรเลยต่างหาก นั่นแหละ อริยะเจ้าทั้งหลายนี่มีความสุขเพราะความบ่มีเด้ เห็นบ่ล่ะ คือบ่มีหยังเลยเข้ามาในใจของเพิ่นเอง เพิ่นจั่งอยู่สบาย บ่มีแนวให้ห่วง บ่มีแนวให้หวง พวกเฮา ชีวิตพวกเฮาดีแล้ว พอประมาณ คนทุกคนมีไฮ่ มีที่นา มีที่ดินทำกิน พอได้ปลูกผักปลูกหญ้า ปลูกสงปลูกสวนอิหยังอยู่ดอก บ่ได้ทุกข์ปานนั้นดอก บ่ได้ถึงขั้นว่าบ่มีหยังเลยดอก ผู้ใดก็ดี แต่ว่าเฮาก็น้อมเข้ามาเฮ็ดจั่งใดสิแค่ว่าประคองชีวิตให้อยู่ได้ โดยไม่เบียดเบียนใคร แต่สามารถช่วยเหลือแบ่งปันบุคคลผู้อื่นได้ด้วย นี่ต่างหากสาระของชีวิต และสำคัญในสาระแห่งจิตก็คือ โดยไม่หวังสิ่งใดตอบแทนนี่ต่างหาก ถึงว่า แต่ละคนใช้ชีวิตมานะ เป็นแบบใด แล้วนี่ก็มาเริ่มต้นใหม่ก็เริ่มแต่ปีใหม่ หรือสงกรานต์นะ สงกรานต์หรือปีใหม่ ก็ว่าไป ทำความเจริญให้เกิดขึ้น ก้าวหน้าไปพร้อมกัน พร้อมกัน คำว่าสงก็คือสงเคราะห์นั่นแหละ สงเคราะห์หรือสังเคราะห์ สังเคราะห์ เจียระไนดีแล้ว ตกลงตัดสินใจเด็ดขาดแล้วดีแล้ว จั่งเป็นสงเคราะห์ แต่ว่าเอิ้นสงกรานต์ กรานต์นี่คือก้าวไปข้างหน้า ก้าวขานะ ถ้าจะแปลตรงตัวมันเลยนี่ โดยภาษาจริงๆ มันแปลว่าก้าวขาเลย ก้าวขา ก้าวไปข้างหน้า บ่มีผู้ใดก้าวไปข้างหลังดอก ตอนนี้เฮามาทับเทียบศัพท์ เรียกว่าก้าวไปข้างหน้า นั่นแหละ นี่คือความหมายแท้ๆ จริง ตั้งแต่เฮาฟังเบิ่งมาหลายๆ นั่น บ่ว่าเพิ่นสิว่ามาใดก็ซ่างเถอะ บ่มีผู้ใดฮู้ต้นตอมันเลยนะ เฮาก็เลยต้องเว้าต้นตอมัน จุดกำเนิด ต้นตอ เรื่องราวที่เกิดขึ้น ของคำว่าสงกรานต์ ของคำว่าปีใหม่ไทย มันเป็น บ่แม่นแต่ปีใหม่ไทย ปีใหม่ธรรม จั่งว่าบ่แม่นปีใหม่ไทยเด้ ปีใหม่ธรรม พุทธศาสนาก็อยู่ในเมืองไทย มันบ่ได้ไปอยู่อินเดียดอก อยากว่าล่ะ เป็นจั่งซั้น ลากเส้นโน่นเส้นนี่เบิ่งแล้วก็ นี่คือทางวิทยาศาสตร์ บ่ตรงกันเลยกับที่ฝรั่งอังกฤษมันเขียนไว้ พอเขามาเขาครอบครองแล้วก็เอาผลงานเขา อยู่ในนี่แหละ นั่นแหละ เฮาจั่งเว้าแม่งผู้เดียวนี่แหละ บ่สนไผ ว่าสิ่งนั้นมันก็ผ่านมาแล้ว ความเจริญในวัตถุต่างๆ เนี่ย หาก็ 30 ปีหนึ่งเด้ พวกเจ้าคิดเบิ่งเด้ 30 40 ปีหนึ่งเด้ อันความเจริญว่ามีรถ มีเรือ มีเครื่องบินขี่ มีระเบิดนิวเคลียร์ มีนั่นมีนี่เนี่ย เร็วคักบ่ นั่นแหละโลกาภิวัตน์ ความพัฒนาในด้านวัตถุที่จะสร้างสิ่งที่ขึ้นมาสังหารโลก และเอิ้นว่าโลกาภิวัตน์ จั่งซั้น จั่งว่ามีสิ่งที่สิเฮ็ดให้โลกาบ่พิวัตน์อยู่ ก็คือธรรมะนี่เอง ธรรมาธิปไตยนั่นแหละ แล้วถ้าผู้คนเอาธรรมเป็นใหญ่ ยกธรรมข้อใดข้อหนึ่งมาเป็นใหญ่ มีเมตตา มีกรุณา มุทิตา อุเบกขาเป็นใหญ่ มันก็คอยประคองสัตว์โลกไปเรื่อยๆ นะ แต่ว่าทุกคนหันขึ้นมาเบิ่งว่า บัดนี้เราทำอะไรอยู่ เฮาเฮ็ดหยังอยู่ในแต่ทุกขณะจิต ทุกขณะวินาทีเฮานี่ เฮาสร้างสิ่งที่มันเป็นบุญกุศลใส่ตนหรือบ่ สร้างความสงบ และด้วยความฉลาดใส่ตัวเองหรือไม่ คำว่าบุญกุศลก็ดี บุญกุศล บุญกุศล แต่ละคน แต่ละคนบ่มีผู้ใดเข้าใจอีหยังได้ง่ายๆ บุญคือความสงบเย็น กุศลคือความฉลาด ทำความสงบให้เกิดขึ้นกับตนเองด้วยความฉลาด โดยไม่ต้องไปทำให้ผู้ใดผู้หนึ่งเสียหายชีวิตและทรัพย์สิน นี่คำว่าบุญและกุศลก็ดี แหละ น้อมเข้ามาทั้งใจ อิหยังสิสงบได้ อิหยังสิสุขได้ อิหยังสิเย็นได้ เท่ากับใจของตนเอง คำว่าบุญกุศลก็ดี นั่นแหละ ว่าคิดเข้ามา หาเข้ามา สละตัวเองได้ขนาดใด สละหมดจนไม่เห็นแก่ตัว ที่ว่าบ่มีตัว บ่มีตนนั่นแหละ สละภายในก่อน ส่วนของภายนอกก็เหลือไว้ ประคองไว้ สิ่งที่สำคัญสูงสุดในชีวิต ในขณะที่มีชีวิต อาหาร ยารักษาโรค เครื่องนุ่งห่มและที่อยู่อาศัย แค่นี้ ประคองชีวิตไปวันๆ เพียงแค่รอมันตาย หากินซ้ำตาย มันแค่นี้หนึ่งเด้ แต่ว่าใจนี่บ่เคยตาย สั่งสมอารมณ์อะไรเอาไว้ เหมือนกับเฮาซั่วกระบอกไม้ไผ่ยาวๆ เป็นลำเลย ปู๊นตั้งแต่ปลายมันพุ้นล่ะ ซั่วลงไป ให้มันเป็นปล้องเดียวกัน อารมณ์โกรธก็ป๊อกลงไป เกลียดก็ป๊อกลงไป ดุจดังว่าในเม็ดงา เหมือนกับเก็บสะสมไว้ ดีใจพอใจแบบโลก ป๊อกลงไป แบบใดป๊อกลงไป แต่ว่าที่สิสะสมอารมณ์อันเป็นบุญและกุศลนี่ หายากเนาะ เปรียบเสมือนบ้องไม้ไผ่สองบ้อง บ่แม่นสั้นๆ เด้ สิบอกให้เบิดลำเลย นั่นแหละ อันนี้เป็นทางโลภะโทสะโมหะ อันนี้เป็นทางบุญกุศล บาดนี้มาเปรียบเทียบกันเบิ่ง ทั้งโลภะโทสะโมหะ ทั้งโลภ ทั้งโกรธ ทั้งหลง ทั้งโกรธ ทั้งเกลียด ทั้งอาฆาต แค้น ทั้งบาดหมาง ทั้งอยากร่ำอยากรวย อยากมีอิทธิพล อยากคุมคนได้ทั้งเบิด ถ้ามันเทียบไปแล้วมันว่าเป็นล้านนะบ่ แต่ว่าทางบุญนี่อาจสิมีอยู่ดอกจักห้าเมล็ดงา แต่นั้นล้านล้านเมล็ดงานี่ต่างกันบ่ล่ะ นั่นแหละ ส่วนนั้นเฮาน้อมเข้ามาหาสาระในตนเองนะ แต่เวลาเพิ่นเตือน รื่นเริงบันเทิงอะไรกันเหรอนี่ ไฟกำลังไหม้โลกเข้ามาอยู่นะ รื่นเริงบันเทิงอะไรกันเหรอ เวลาเพิ่นเตือน ไฟกำลังไหม้โลกเข้ามาอยู่ หมายถึงความร้อน ความแผด ความเผา ความโลภของคนทั้งหลาย แก่งแย่งกันชิงกัน พวกเฮายังบัดรื่นเริงบันเทิงเนี่ย สนุกสนาน ยังแฮะแฮนอิหยัง เอาแหละ นึกว่า ไฟกำลังที่ไหม้หัวอยู่ ทำไมไม่พากันดับ วิธีดับน้ำดับไฟในไหม้หัวก็อริยสัจสี่นั่นแหละ ค่อยเฮ็ดไปเรื่อยๆ นั่นแหละ เนาะ ละ พอ